శ్రీ గురభ్యో నమః. శ్రీ పరమగురభ్యో నమః. శ్రీ పరాత్పర గురభ్యో నమః. శ్రీ పరమేష్ఠే గురభ్యో నమః. శ్రీ సోశాఖా గురభ్యో నమః. శ్రీ కాణ్వశాఖా గురభ్యో నమః. సర్వేభ్యో గురువర్గేభ్యో నమో నమః. వందేహం మంగళాత్మానం భాసదువం వేద విగ్రహం యాజ్ఞవల్క్యం మునిశ్రేష్ఠం కృష్ణం హరిహర ప్రభః. జితేంద్రియం జితక్రోధः సదా ధ్యానపరాయణం ఆనందం నిలయం వందే యోగానందమునీశ్వరం. వేదాంత వేద్యం సకలాగమైద్యం దయా సుధా సింధురనంతరూపం శ్రీయాజ్ఞవల్క్యం పరిపూర్ణచంద్రం శ్రీమత్ గురు నిత్యమహం నమామి. గణనాథ సరస్వతి రవి శుక్రో బృహస్పతి పంచైతాని స్మరన్ నిత్యో వేదవాణి ప్రవర్తతే. వందే శ్రీ శారదాం దేవీ విష్ణ్వాది పంచదేవతః గురుం చ రామచంద్రం చ వాసుదేవాభిధానకం. వేద శివ శివో వేదో వేదధ్యాయి సదాశివ తస్మా నిత్య ప్రయుక్తేన వేద ఏవ సదా పఠేత్. హరే ఓం. గణానాం త్వా గణపతిం హవామహే ప్రియాణాం త్వా ప్రియపతిం హవామహే నిధీనాం త్వా నిధిపతిం హవామహే వసో మమ.